그는 이렇게 말했습니다. 다들 나만 욕하지요. 근데 인생이 그렇게 단순한 줄 아세요? 그의 목소리엔 반성보다 억울함이 먼저 묻어 있었습니다. 예순을 훌쩍 넘긴 남자였습니다. 남들 눈에는 평생 성실하게 살아온 가장으로 보였고 누구보다 점잖은 사람으로 기억되었지요. 하지만 그가 무너진 건 단 한순간이었습니다. 그는 어느 날 조용히 고백했습니다. 내가 잘못했어요. 근데 솔직히 운이 좀 나빴던 거예요. 그는 그 말을 하며 담배를 길게 내뿜었습니다. 마치 억울한 사람처럼요. 그는 사랑을 한 게 아니었습니다. 그저 자신을 들어주는 누군가를 만났던 겁니다. 나이 들어보세요. 누가 당신 얘기 들어줍니까? 그 여자가 그걸 해줬다고요. 그가 말하는 그 여자는 그에게 위로처럼 느껴졌지만 사실은 자기 연민을 비추는 거울이었지요. 문제는 그날이었습니다. 그가 말하길 사건의 날이라 부르는 바로 그날. 아, 그날만 아니었으면요. 지금도 괜찮았을 거예요. 그의 후회는 참으로 이상했습니다. 내가 후회하는 건 딱 3가지예요. 첫째, 밥 먹을 때 휴대폰을 본 거. 둘째, 비밀번호를 너무 쉽게 한 거. 셋째, 아내가 의심할 때 괜히 화를 낸 거. 그는 잠시 멈추더니 어이없는 듯 웃었습니다. 이 3가지만 조심했어도 안 걸렸을 거예요. 그의 말은 마치 범행 후 전략회의 같았습니다. 죄책감은 없었습니다. 있다면 오직 아쉬움뿐이었지요. 사람 일은 타이밍이에요. 들킬 사람은 들키고 안 들킬 사람은 평생 안 들켜요. 그 말에선 늙은 사람의 체념도 깨달음도 느껴지지 않았습니다. 오직 운이 나빴다는 자기 위로뿐이었습니다. 그는 자신을 비웃듯 덧붙였습니다. 내가 나쁜 놈인 건 알아요. 근데 솔직히 다들 한 번쯤은 생각하잖아요. 들키지만 않으면 괜찮다고. 그는 웃으며 잔을 기울였습니다. 내가 배운 교훈요? 사랑이 위험한 게 아니라 방심이 위험하다는 거죠. 그는 그렇게 말하고는 마치 승리라도 한 듯 고개를 끄덕였습니다. 하지만 그 뒤로 아무 말도 없었습니다. 그의 웃음은 공허했고 그를 바라보는 세상의 눈빛은 이미 멀어져 있었습니다. 그날 이후 그는 자신의 잘못보다 운을 탓하는 사람이 되었습니다. 그리고 세상은 그런 사람을 천천히 조용히 잊어갔습니다. 그가 들킨 지 한 달쯤 되었을 때였습니다. 직장 동료들이 하나둘 연락을 끊기 시작했습니다. 같이 밥을 먹자던 후배도 술 한잔 하자던 친구도 모두 그를 피해갔습니다. 그는 처음엔 웃었습니다. 에이, 다들 괜히 불편해서 그런 거겠지. 그러나 그 불편함은 오래갔습니다. 그는 점점 혼자가 되어갔습니다. 그러면서도 그는 말했습니다. 내가 나쁜 짓을 한 건 맞아요. 근데 세상이 너무 과민해요. 요즘 사람들 죄를 물어보기도 전에 돌을 던진다니까. 그의 입에서는 여전히 운과 세상이라는 단어가 먼저 나왔습니다. 자신의 잘못은 점점 작아지고 세상의 냉정함만 커져갔지요. 그는 술자리에서 이런 말을 자주 했습니다. 내가 들킨 게 죄지, 안 들켰으면 아무 일도 없었어요. 그게 현실이에요. 다들 도덕적인 척하지만 기회가 없어서 안 하는 거지. 그 말을 들은 친구 하나가 조용히 잔을 내려놓았습니다. 그리고 말했습니다. 그 말, 이제 좀 그만해라. 하지만 그는 들은 척도 하지 않았습니다. 오히려 허허 웃으며 잔을 비웠습니다. 그의 말은 점점 더 공허해졌습니다. 누군가 고개를 끄덕여 주길 바라며 떠드는 말이었지만 이제는 아무도 대답하지 않았습니다. 그는 그 침묵을 무시라고 생각했습니다. 정작 그것이 포기라는 걸 몰랐지요. 집에서도 마찬가지였습니다. 아내는 여전히 그와 같은 집에 있었지만 그녀의 침묵은 벌이 아니라 단절이었습니다. 그는 그 침묵을 두려워하기보다 피곤하다며 먼저 등을 돌렸습니다.
내가 뭐 그렇게 큰 죄 지었나? 젊은 사람들도 다들 그러잖아요. 그는 그렇게 중얼거리며 자신을 세상의 희생자처럼 꾸몄습니다. 밤마다 그는 거실 불을 켜둔 채 앉아 있었습니다. 아무도 듣지 않는 말들을 중얼거리며 다 내 탓은 아니야라고 되뇌었습니다. 하지만 이상하게도 그가 그렇게 말할수록 방 안의 공기는 점점 더 차가워졌습니다. 그의 말이 스스로를 위로하지 못한다는 걸 그만 빼고 모두가 알고 있었습니다. 그는 끝내 이렇게 말했습니다. 세상이 나를 벌준 거지. 내가 누구를 속인 건 아니야. 그 말이 방 안에 떨어졌습니다. 그의 목소리는 작았지만 그 거짓된 확신만큼은 기이하게 또렷했습니다. 그날 이후 그는 사람들 속에서 사라졌습니다. 스스로를 세상이 외면했다고 믿었지만 사실은 세상보다 먼저 자신을 버린 사람이었지요. 세월이 지나면 사람은 조금은 달라지기 마련입니다. 하지만 그에게는 반대였습니다. 시간이 흐를수록 그는 더 단단해졌습니다. 다만 그 단단함은 반성이 아니라 고집이었습니다. 그는 종종 말했습니다. 이제는 웃어요. 처음엔 억울했는데 지나고 보니까 별일 아니더라고요. 그는 자기 이야기를 농담처럼 꺼냈습니다. 나는 그래도 오래 버틴 편이에요. 요즘은 다 들키더라고. 세상이 너무 눈이 많아졌어. 사람들은 그의 말을 듣고 고개를 돌렸습니다. 하지만 그는 그걸 부러움으로 착각했습니다. 다들 겉으로만 뭐라 하지 속으론 나처럼 살고 싶을걸요. 그는 그렇게 믿었습니다. 아내는 여전히 그의 곁에 있었습니다. 그녀는 그를 벌하지 않았습니다. 다만 아무 말도 하지 않았지요. 그의 말을 듣는 대신 침묵으로 벽을 쌓았습니다. 어느 날 아내가 아프다는 소식을 들은 친구가 찾아왔습니다. 그는 아무렇지 않게 말했습니다. 걱정할 거 없어요. 그 사람은 강해요. 나보다 오래 살 거예요. 친구는 그 말에 아무 대꾸도 하지 않았습니다. 그리고 조용히 자리에서 일어났습니다. 그가 떠난 뒤에도 그는 한참을 혼잣말처럼 중얼거렸습니다. 다들 나만 악마 보듯 해. 근데 세상이 그렇게 깨끗해? 아니잖아요. 그는 자신을 세상의 희생자라 믿었습니다. 내가 잘못한 게 아니라 세상이 위선을 싫어하는 거다. 그는 그렇게 말하며 웃었지요. 그 웃음 속엔 슬픔도 없고 양심의 그림자도 없었습니다. 그저 오래된 피로와 변명만 남아 있었습니다. 그는 어느새 미안하다는 말을 잊었습니다. 그 대신 원래 그런 거야라는 말을 입에 달고 살았습니다. 그 말은 그에게 면죄부였습니다. 그는 그렇게 자신을 용서하고 다시는 자신을 돌아보지 않았습니다. 사람들이 하나둘 떠나가도 그는 신경 쓰지 않았습니다. 다 나를 질투해서 그래요. 나는 그래도 내 감정에 솔직했으니까. 그의 솔직함은 진실이 아니라 변명이었습니다. 그는 자신이 얼마나 비겁한 사람인지 몰랐습니다. 아니, 알고도 모른 척 했습니다. 그게 편했으니까요. 그의 삶은 점점 조용해졌습니다. 하지만 그 고요는 평화가 아니라 단절이었습니다. 아무도 그를 찾지 않았고 그의 목소리도 누구의 귀에 닿지 않았습니다. 그는 이제 스스로를 이렇게 불렀습니다. 나는 그냥 운 나쁜 남자예요. 그리고 그 말에 진심으로 위로를 느꼈습니다. 그는 어느새 70을 넘겼습니다. 주름은 깊어지고 머리카락은 휘어졌지만 그의 말투는 여전히 거칠었습니다. 늙으면 다 외로워진다잖아요. 근데 나는 좀 다르지. 사람들이 나를 피하니까. 그는 그 이유를 몰랐습니다. 아니, 알면서도 인정하지 않았습니다. 다들 나를 무서워해요. 솔직한 사람을 감당 못하는 거죠. 그는 스스로를 솔직한 사람이라 불렀습니다. 하지만 그 솔직함은 늘 자기 편한 진실뿐이었습니다. 그의 친구들은 이미 대부분 연락을 끊었습니다. 몇몇은 세상을 떠났고 남은 이들도 그를 피했습니다.
그는 그 사실을 두고 이렇게 말했습니다. 나한테 질려서 그런 거예요. 다들 착한 척하느라 피곤한 거지. 그는 여전히 술을 마셨습니다. 혼자서 한 잔, 또 한 잔. 잔을 내려놓으며 혼잣말을 했습니다. 그 여자도 아내도 결국 다 나를 떠났잖아. 근데 내가 그렇게 나쁜 놈이었나? 그는 자신이 무너뜨린 인생을 여전히 이해받지 못한 이야기로 포장했습니다. 세상이 너무 예민해졌어. 옛날엔 이런 일로 사람 인생 망하지 않았는데. 그는 그 말을 자주 했습니다. 어느 날 옆집 할아버지가 그에게 조심스레 말을 걸었습니다. 이제는 좀 잊을 때도 됐잖아요. 그는 피식 웃었습니다. 잊을 게 뭐가 있어요? 난 잘못한 게 아니라 운이 없었던 거라니까. 그 웃음 속에는 비애가 아니라 오만함이 있었습니다. 자신의 삶을 돌이켜볼 용기 대신 세상 전체를 탓하며 버티는 오랜 습관. 그건 미움보다 더 깊은 병이었습니다. 아내는 여전히 그와 같은 집에 있었습니다. 하지만 서로의 방은 문이 닫혀 있었죠. 가끔 마주쳐도 눈을 마주치지 않았습니다. 그는 그걸 외면이라 부르지 않았습니다. 그 사람도 이제 편해졌을 거예요. 내가 부담 안 주니까. 그는 그렇게 현실을 비틀어 안심했습니다. 밤이면 그는 창밖을 보며 혼잣말을 했습니다. 그래도 난 나름대로 잘 살았지. 다들 나만큼 솔직하게 살진 못했을 거야. 그 말이 방 안에 울려 퍼졌습니다. 그리고 다시 고요가 찾아왔습니다. 그의 고독은 벌이 아니었습니다. 그저 자신이 만든 벽이었지요. 하지만 그는 끝내 그 벽의 존재를 몰랐습니다. 그는 세상이 자신을 버렸다고 믿었지만 사실은 그가 먼저 세상에서 등을 돌린 것이었습니다. 그는 이제 병원에 자주 갑니다. 무릎이 시리고 숨이 차고 이제는 글씨도 곧잘 삐뚤어집니다. 하지만 그는 여전히 고개를 꼿꼿이 들고 말합니다. 내가 늙어서 그렇지 기죽은 건 아니에요. 그의 옆에는 아무도 없습니다. 아내는 여전히 같은 집에 살지만 그녀의 존재는 이제 그림자처럼 조용했습니다. 그는 혼잣말로 그녀를 부르곤 합니다. 그 사람도 참 마음이 좁았지. 그는 병실에서도 자신의 이야기를 늘어놓습니다. 간호사가 주사 준비를 하는데도 그는 여전히 말을 멈추지 않습니다. 사람이 한 번 잘못했다고 평생 욕먹는 게 맞아요? 요즘 세상은 너무 잔인해요. 그의 말에 간호사는 조용히 미소만 짓습니다. 대답하지 않습니다. 그는 그 미소를 동의로 착각합니다. 그렇죠? 나만 그런 건 아니잖아요. 다들 비슷하게 살아요. 다만 난 들킨 게 죄죠. 그는 그 말을 하며 허공을 바라봅니다. 눈빛에는 슬픔이 없고 그저 자기 자신에게 도취된 듯한 평온이 있었습니다. 그 평온은 참 이상한 모양이었습니다. 모든 걸 잃고도 마치 세상을 이긴 사람처럼 앉아있는 모습이었지요. 그는 병문안 오는 이마다 이렇게 말했습니다. 난 그래도 솔직했어요. 내 욕심 인정했잖아요. 그게 뭐 그렇게 큰 죄예요? 그의 손은 떨리고 목소리는 갈라졌지만 그 말만큼은 또렷했습니다. 마치 그 한마디에 자신의 삶이 정당해지길 바라는 사람처럼요. 어느 날 오랜만에 찾아온 아들이 말했습니다. 아버지, 이제 그 얘기 좀 그만하세요. 그는 잠시 아들을 쳐다보다가 조용히 웃었습니다. 넌 아직 세상을 몰라. 살다 보면 다 비슷비슷해. 그 말에 아들은 아무 대답도 하지 않았습니다. 그리고 문을 닫고 나갔지요. 문이 닫힌 뒤에도 그는 혼잣말을 이어갔습니다. 다들 위선자야. 난 솔직했을 뿐인데 왜 다 나만 욕하지? 그의 목소리는 낮고 느렸습니다. 한마디 한마디가 오래된 습관처럼 몸에 밴 말투였습니다. 그의 입에서 진심이 빠져나간 지는 오래였지만 그는 아직도 그것이 당당함이라 믿고 있었습니다. 밤이 깊으면 그는 침대에 누워 눈을 감습니다. 그때마다 떠오르는 건
아내의 얼굴도 그 여자의 얼굴도 아니었습니다. 그저 그날 식탁 위의 전화기, 꺼지지 않았던 그 화면 하나였습니다. 그것만이 아직도 그의 기억 속에서 가장 선명했습니다. 그는 그 장면을 떠올리며 속삭입니다. 그날 폰만 안 봤으면 지금쯤 다 괜찮았을 텐데. 그 한마디가 공기 속에 녹아 사라집니다. 그 말은 참회의 기도가 아니라 끝내버리지 못한 변명이었습니다. 이제 그는 거의 집 밖으로 나가지 않습니다. 창문 너머로 햇빛이 들어오면 그는 손을 들어 그 빛을 막습니다. 아직도 세상은 밝네요. 나만 이렇게 어두운데. 그의 방은 늘 조용했습니다. 라디오도 꺼져 있고 시계 소리만 들렸습니다. 그는 그 소리가 자신을 조롱하는 듯 느꼈습니다. 시간은 다 잊어버렸는데 왜 자꾸 나만 살아있지? 그는 여전히 세상을 탓했습니다. 사람들이 나한테 너무 매정했어요. 그냥 좀 이해해주면 됐잖아요. 누가 완벽해요? 그의 손에는 오래된 휴대전화가 쥐어져 있었습니다. 깨진 화면 속엔 아무 메시지도 없었지요. 그는 그 화면을 한참 바라보다가 중얼거렸습니다. 세상은 나를 잊었는데 난 아직 세상을 미워하고 있네. 밤이 오면 그는 혼잣말을 더 자주 했습니다. 그때 운만 좋았어도 이 꼴은 안 됐을 거야. 그 말은 거의 주문처럼 반복되었습니다. 그는 그 말을 하며 스스로를 달랬습니다. 자신이 불쌍하다고, 세상이 잔인하다고. 아내는 여전히 같은 집에 있었지만 그녀는 이제 그에게 말을 걸지 않았습니다. 그는 그 침묵을 여전히 냉정함이라 생각했습니다. 사람은 늙으면 다 이기적이 돼요. 그 사람도 나만큼 그랬어요. 그는 과거를 떠올릴수록 점점 더 남 탓을 해야만 마음이 편해졌습니다. 그게 그의 마지막 버팀목이었습니다. 후회는 없었습니다. 후회란 감정조차 이미 오래전에 달아버렸지요. 그는 가끔 거울을 봅니다. 주름진 얼굴을 보며 웃습니다. 그래도 잘 버텼지, 나. 그 웃음엔 자부심이 아니라 세상에 대한 조용한 원망이 섞여 있었습니다. 그는 이제 누구에게도 용서를 구하지 않습니다. 아니, 용서란 단어 자체를 잊었습니다. 그에게 남은 건 세상에 대한 억울함과 자신만의 변명뿐이었습니다. 다들 나한테 돌 던졌지만 정작 자기들 손은 더러웠어요. 그의 목소리는 희미했지만 그 안에는 아직도 분노가 있었습니다. 그는 그렇게 하루를 마무리했습니다. 창문 밖으로 어둠이 내려오고 그 어둠이 그의 방 안으로 천천히 스며들었습니다. 하지만 그는 그 어둠을 보며 이렇게 말했습니다. 그래, 다들 날 잊어버려라. 그래도 나는 내 편이니까. 그 말이 방 안에 메아리 쳤습니다. 그리고 다시 고요가 찾아왔습니다. 세상은 조용했고 그의 외로움은 더 깊어졌습니다. 그의 마지막 겨울은 유난히 길었습니다. 창밖엔 눈이 내렸고 그는 그 눈을 보며 혼잣말을 했습니다. 이상하네. 세상은 아직도 깨끗해 보이네. 그의 몸은 거의 움직이지 않았습니다. 병원에서도 집에서도 그는 늘 같은 자세로 누워 있었습니다. 입술은 말랐고 눈은 희미했지만 그의 목소리만은 여전히 익숙했습니다. 다들 나만 탓했지. 내가 그렇게 큰 죄를 지었나? 그의 마지막 일기는 단 3줄이었습니다. 운이 나빴다. 사람들이 냉정했다. 그래도 나는 나였다. 그는 그 문장을 남기고 펜을 내려놓았습니다. 마치 그 문장으로 모든 게 정리된 듯 했습니다. 후회도 참회도 없었습니다. 그에게 남은 건 오직 억울함의 평화뿐이었습니다. 그가 세상을 떠난 날, 아내는 조용히 장롱을 정리했습니다. 낡은 수첩 하나가 나왔습니다. 그 속에는 오래전 그의 필체로 이런 문장이 적혀 있었습니다. 사람은 들키지만 않으면 괜찮다. 그 문장을 본 아내는 잠시 숨을 고르고 그 수첩을 천천히 덮었습니다. 그녀는 울지도 웃지도 않았습니다. 다만
아주 작게 중얼거렸습니다. 그래서 결국 아무것도 남지 않았네요. 그의 장례식에는 몇 명의 친척만이 왔습니다. 사람들은 예의를 지켰고 아무도 그를 욕하지 않았습니다. 그 침묵이 오히려 냉담한 심판 같았습니다. 사진 속 그는 여전히 웃고 있었습니다. 그 웃음엔 부끄러움이 없었습니다. 마치 마지막까지 세상에 이긴 사람처럼 보였습니다. 하지만 아무도 그 사진을 오래 바라보지 않았습니다. 사람들은 금세 고개를 돌렸습니다. 그가 떠난 뒤 그의 방엔 오래된 냄새가 남았습니다. 닫힌 창문, 먼지 낀 시계, 멈춰버린 시간 속에서 그의 변명은 이제 아무 의미도 없었습니다. 그가 평생 두려워했던 건 죄가 아니라 인정이었습니다. 자신이 잘못했음을 인정하는 그 한순간이 그에겐 죽음보다 두려웠던 것이죠. 그는 결국 끝까지 자신을 속였습니다. 상담사로서 이렇게 말씀드릴 수 있습니다. 사람이 진정 불행해지는 순간은 사랑을 잃을 때가 아니라 부끄러움을 잃을 때입니다. 그는 그 부끄러움을 가장 먼저 잃었던 사람이었습니다. 눈이 그친 오후 그의 방 안에는 아직도 희미한 햇살이 남아 있었습니다. 그 빈 위로 그의 낡은 수첩 한 장이 조용히 덮여 있었습니다. 그리고 그 위에는 그의 마지막 문장이 남아 있었습니다. 운이 나빴다. 그 한 줄이 그의 모든 인생이었습니다. 시청해 주셔서 감사합니다. 노후에 빛나는 지혜였습니다.